막날이니만큼 네, 사운드 체크도 이렇게 활짝 열고서 네, 진행해 보도록 하겠습니다. 자, 3일 다 오신 분 계신가요? 오, 3일 다 스탠딩. 괜찮아? 괜찮은 거지? 나도 잠은 굉장히 잘 잤고 오늘이 아예 처음이신 분들도 계신가요? 네. 이미 저기 보신 분들도 많지만 오늘 처음 본 분들도 있기 때문에 최대한 사우치크 진행하면서 감출 수 있는 거는 많이 감추면서 그냥 이 안에 있는 분들과 논다는 그런 느낌으로 일단 진행을 해볼 텐데 밥 먹었어요? 네. 저 3분의 1을 먹었고 이따가 4시라서 여유도 좀 있으니까 중간에 식사도 좀 하시고 그러시길 바라겠습니다. 개인적으로는 나도 3일 공연은 솔로로는 처음이라서 굉장히 좀 걱정이 많았는데 이거를 좀 다르게 생각을 해보면 사실은 어제 끝났어야 되는 거잖아요. 근데 그렇게 생각하면 3일 나쁘지 않은데? 라는 생각이 또 있는 게 하루 더 보내고 이게 뭔가 약간 뭐랄까 첫 번째 이게 와우 중간에 오케이 하루 더 남았어. 그러니까 오늘 오케이 마지막 이제 남은 거 없어 잃을 거 없어 더 이상 남길 에너지도 없어 오케이 그냥 불 지르는 거야. 그렇게 생각을 해주면 좋을 것 같아요. 뭐 자이든 타이든 스포를 당한 분들이 계실 수도 있겠지만 최대한 알든 모르든 좋은 건 좋은 거니까 재밌게 잘 즐겨주시면 감사하겠습니다. 이번엔 특히 관객 참여형 그런 코너가 많아가지고 오늘 할 노래들도 그렇고 일단 드디어 사운드 체크에서 밴드 여러분을 최초로 보여드리겠습니다. 공연 보셨던 분들은 아시겠지만 늘 저기 계셨는데 사운드 체크 때는 이걸 닫아놓고 진행을 하느라 실은 없었어요. 네, 드디어 같이 사운드 체크를 할 수 있게 돼서 참 또 다른 재미라고 생각을 합니다. 글쎄 나는 뭐 했냐면 일어나서 아침 먹고 와서 리허설 한두 곡 하고 그러고 살짝쿵 준비하고 뭐 그게 다였어요. 오늘 특별한 일이 있진 않았는데 나도 어제 너무 잠을 잘 자가지고 오늘도 좋은 컨디션으로 공연할 수 있을 것 같습니다. 그거 백제 그거 축제 아직도 하나? 옆에서 끝났어? 해요. 한 번씩 가보자. 나 무슨 그 축제 홍보대상 마냥 아버님 기왕이면 뭐 하기 전에 맛있는 거 먹으면 좋으니까. 그리고 오늘은 끝나고는 못 가겠구나. 아무튼 이 막간을 이용해서 한번 우리 케이푸드 많다며 나 가고 싶다니까 거기. 나 그런 거 좋아해. 궁금하긴 한데 물론 어제는 또 불꽃 축제도 있었고 또 여러 축제 사이에 우리가 껴있지만 오늘도 이건 우리만의 가장 큰 연중 행사니까요. 또 오늘은 오늘대로 잘 즐겨봅시다. 사운드 체크긴 한데 혹시 키랜드가 처음이라거나 샤이니월드에 가입이 안 돼 있는 분도 계실까요 혹시? 처음인 거예요? 샤이니월드가 아니신 거예요? 처음. 왜냐면 가끔 이렇게 여기서 이렇게 서서 이렇게 공연하다 보면 당신 누구 손에 의해서 왔구나 이런 드는 분이 있어. 딱히 이렇게 막 심사위원처럼 보는 건 아닌데 어찌 할 줄을 모르는 환히 웃자니 괜히 부끄럽고 그렇다고 싫어하는 건 아니고 이런 분들이 꽤 보여서 한번 물어봤어요.
일단은 좀 시작을 해볼 텐데 좀 이렇게 웜업. 근데 웜업도 마지막 날이니만큼 조금 넘쳐지는 걸로 웜업하지 말고 약간 올라오는 걸로 웜업 하려고 Heartless 준비했습니다. 자, 가보시죠. 왠지 어색하게 비겁되는 모션 깊숙이 머릿속에 집어넣은 흔적 좀 더 가까이와 액션 Why so serious 좀 비틀거려도 괜찮아 그게 제법 벌써 Curiosity 향하는 눈빛에 잡힌 그 두 발이 걷잡을 수 없을 만큼 뜨거워져 제가 될 때까지 타게 될 것 같아 이상하지 생각대로 울어 액션 찔러진 상황이 이상해버려 짜릿한 감동만 남은 것처럼 참을 수 없을 감이 버틸 수 없어 너를 하나뿐인 이 컬렉션 Why so serious? 왜 다른 듯 닮은 우리는 이젠 제법 벌써 Curiosity 내게서 먼저 내게 빠져들어 서서히 머리 끝까지 Say whatever 제어할 수 없는 heartbeat Making me go crazy 날뛰는 낯선 감정들이 Making me go crazy Wake up 해가 뜰 때까지 stay up 다시 해가 질 때까지 stay Wake up 해가 뜰 때까지 stay up 다시 해가 질 때까지 Wake up 해가 뜰 때까지 stay up 다시 해가 질 때까지 어느 게 이제 점점 익숙해지는 게 느껴졌어 보는 순간 끊어진 신경 속에 반응하고 있어 내게만 애초부터 그렇게 설계된 my mind heartbeat making me go crazy 불러내는 너의 손짓 making me go crazy 네, 하트리스로 웜업을 좀 해봤습니다. 이런 인원으로도 꽉 찬 목소리와 꽉 찬 응원을 보내주셔서 마음 깊이부터 너무 감사드립니다. 사실은 그렇게 주말이고 또 누군가에게는 이렇게 확 불이 오르는 그런 시간대가 아닐 수도 있다는 생각이 들어요. 또 이게 뭐 굉장히 이른 시간이라면 이른 시간이기 때문에 힘들 수도 있는데 아무튼 너무 감사드립니다. 이따가는 뭐 또 더 에너지를 축적해간다가 본방 때는 훨씬 또 좋은 큰 에너지로 또 목소리를 또 발산하실 테니까 그래도 지금 아끼지 말고 이건 전야제니까요. 네. 또 키랜드의 또 약간 필수 질문 from other countries. Asia first. China! Where? Philippines, Taiwan, China! China, Hong Kong! Hong Kong,
Japan, from Japan. Singapore. Huh? Indonesia. Thailand. Hi. Australia is in Asia. Huh? Indonesia? Malaysia, okay. Anyone from US or America? Huh? Chile, oh. America. Huh? Huh? Argentina. Okay. Anyone from Europe? Huh? Spain. Huh? Huh, where? Germany. Guten Tag. Huh? Russia. Huh? Italy. No, not gracias. What's thank you in Italy? Grazie. Grazie. Serbia? Huh? Huh? 어디? 코리아. New Zealand? Australia? Huh, where? My house? From my heart. Oh. From my heart. I heard that like from my house, so I was like, what? Even I slept in hotel last night. Where were you? Okay, from my heart. Anyway, I always welcome you guys and thanks for coming to Keelan and Canny Valley. It's Seoul's last day, but you know, as you guys know, I'm gonna have an Asia tour and US tour. So Europe, I miss Europe too. I'll go there sooner or later. I promise. I promise. In anywhere. So let's enjoy our second song. 이번에는 좀 이렇게 이런 곡보다는 우리가 좋아하는 그 느낌의 곡을 담은 곡을 좀 준비를 해봤어요. 딱 두 단어 여러분들이 응원할 수 있는 부분이 있죠. 제 이름과 플레스. 플레스는 그동안 사운드 체크에서도 많이 했었고 또 언캐니 밸리에서는 또 이번에는 사운드 체크 진행하면서는 좀 댄서들과 함께 하는 건 또 처음이라서 일단은 콜레스 진행해보겠습니다. 고맙습니다. No matter what the angle
Coolest 들으셨습니다. 참 언제 해도 전 세계적으로 그 콜레스 따라 부르는 그 음원은 참 쉽죠. 참 쉬워요. 그리고 나는 여지껏 헬륨을 왜 응원법을 안 만들었을까 하는 그 아쉬움이 있긴 하지만 뭐 뜻하지 않게 하하하가 네, 응원법이 되면서 또 그거는 언어가 아니니까요. 누구든지 다 따라할 수 있는 부분이라 또 다들 따라해 주시는 거 보고서는 또 나름의 뿌듯함을 느끼곤 했답니다. 오늘은 생각보다 일찍 끝나긴 하는데 그 시간상 어제보다 4시 시작이라 당연하잖아 4시 시작이니까 아니 아무가 아니라 당연한 거잖아. 나랑 게 아무튼 끝나고 뭐 해요? 복습 아 비행기 복습 앵콜 끝나고 복습 다 끝나고 앵앵콜 아니 앵앵앵콜 그렇구나. 오늘은 또 저는 일단은 당분간은 내일 당장 할 거는 일단 내일 저는 또 스튜디오 편집실 가서 해야 되는 그 촬영이 있고 또 그 다음에는 사실 바로 그 무대별 사이즈가 좀 달라지기 때문에 그거에 대한 연습하고 일단 대만 다녀와야 하고 또 그 다음에 아시아 투어 교공 아티스트도 연습하고 막 그거밖에는 없을 것 같기는 한데 모르겠어요. 또 제가 지난날 공연 준비하느라 사실은 너무 막 인스타 업데이트나 이런 거를 많이 못했었어가지고 그냥 생일 주간 이렇게 짜라락 해서 네, 사진이나 좀 올릴까 싶어가지고 진짜 감사하게도 케이크를 너무 많이 받아서 네, 그런 사진도 좀 보시고 싶지 않을까 싶어가지고 그것도 준비하고 오늘은 우리 아무도 다치지 말고 여러분 스탠딩 보통 일 아니라는 거 제가 잘 알지만 진짜 물 여기서 주시니까 그것도 잘 마시고 일단 나갔다 오는 길에 제발 비 좀 그쳐라 제발. 지금은 내리잖아 그죠? 얼른 안 와! 내려서 오예 오케이 땡큐 이소라지. 아무튼 네, 약간 긴장하라고 아침에 우르르 쾅쾅 해주셨나봐. 네, 약간 긴장하라고. 근데 지금도 안 온다니까 이따가까지 기왕 그러는 거 오늘 끝날 때까지만 제발 그냥 아니 끝나고 나서도 오지 말고 올 거면 오늘 밤부터 그냥 내일 새벽까지만 와주세요. 기왕 오면. 시원히 볼일 보셨잖아요, 그지? 잠깐 쉬어 지금 자꾸 그러지 말고. 그러니까 제발 좀 비는 그만 내렸으면 좋겠고 왜냐면 우산 막 그러고 막 그러면 또 서로 이렇게 막 또 그런 이 비 오는 날에 또 이렇게 서로 닫고 이러면 그러니까 다들 풍성하게 그냥 이 공연 즐길 수 있게 비는 빨리 좀 그쳤으면 좋겠고요. 저는 또 당연히 지금과는 다른 모습으로 또 나와서 또 본방 재밌게 할 거고 오늘은 또 데이 3 그리고 마지막 날이니만큼 또 그냥
오늘 하루는 다 같이 뭐 몸 하나 없어진다는 생각을 가지고 저도 공연에 임할 거기 때문에 사운드 체크도 당연히 이 노래로 지금 세 번째 노래를 해야 되는 게 아닌가 싶어가지고 그러면 오늘만 해서 한 3번 들으시는 거니까 알죠? 네, 한번 여기 있는 사람들끼리만 즐긴다는 생각으로 어디 라운지 클럽 왔다 생각하시고 자, 가보겠습니다. 세 번째는 글램! 자, 이따가 더 신나게 불러보자. 이따 본방